अरे यार कितनी हाइट छोटी, खड़े हो जरा देखें कितनी हाइट छोटी। खड़े तो हैं। तुम खड़े हो मतलब तुम तब से खड़े हो। हाँ, वो जब बैठते हैं तो खोपड़ी मेज में लड़ती है। देखो ऐसा है। আজি ৰাতিপুৱা শুই উঠি দেখিছো মোৰ কাষত মোৰ মাইকীজনী নাই। কোনোবাতে পলা লৈ গ'ল। ক'ত গলি ঐ? চোৰত পৰিছে মোৰ কালে। ৰেডি? ৰাইজ আমি আহি উপস্থিত হৈছে সেইখন গাঁও যিখনত ৰাইজে মৎস্য উৎপাদন কৰিছে। সেই ডাঙৰ ডাঙৰ মাছ আছে, মই সৰু মাছৰ কথা। এফালে গৰুজনী আহিছিলে নি বাৰু? গৰুজনী ইয়াত শ্বুটিং চলি আছে, ইয়াত নাহিব তাত। ৰেডি হা? बोले आपका नाम? हमारा नाम है रतन नूरा और काम करूंगा खत्म पूरा। बाप का नाम क्या है? लल्लू। क्या? लल्लू। अच्छा है तो रख लो। মুখ কংস স স স তই যে সাতটা বাচ্চা পিটিক পিটিক মাৰিছ স স স 8 নম্বৰ বাচ্চা তোকো পিটিকি পিটিকি মাৰিছে এইটো তোৰ শুভেচ্ছা বাণী হৈছে তাৰ পিছত শুন মুখ কংস উলিয়াব লাগে। স্যার, কথা এটা সুধো। ইমান সময় নুসুধাৰ কাৰণে বেয়া পাইছো। স্যার, আপুনি ইমান ওপেনলি ড্ৰিংকছ কৰিছে যে? ইটছ এ গুড কুৱেশ্যন ফৰ সকলোৰ কাৰণে। তিনিটা কাৰণত মই আজি ড্ৰিংকছ কৰিছো। মানে हमारे मुंह नहीं लगना था तो बता देते, यूं डूब मरने की क्या जरूरत थी। अरे यार कितनी हाइट छोटी, खड़े हो जरा देखें कितनी हाइट छोटी। खड़े तो हैं। तुम खड़े हो मतलब तुम तब से खड़े हो। हाँ, वो जब बैठते हैं तो खोपड़ी मेज में लड़ती है। देखो ऐसा है।